విజయవాడలోని రెయిన్బో ఆసుపత్రిలో అగ్ని ప్రమాదం సంభవించింది. చిన్నరుల ఎమర్జెన్సీ వార్డులో మంటలు చెలరేగాయి. మంటలు భారీగా ఎగిసిపడుతున్నాయి. హాస్పిటల్ మొత్తం పొగ దట్టంగా అలుముకుంది. దీంతో రోగులు, బంధువులు బయటకు పరుగులు తీశారు. సమాచారం అందుకున్న అగ్నిమాపక సిబ్బంది హుటాహుటిన చేరుకుని మంటలను ఆర్పుతున్నారు. విజయవాడలోని రెయిన్బో ఆసుపత్రిలో అగ్ని ప్రమాదం సంభవించింది. చిన్నారులు ఎమర్జెన్సీ వార్డులో ఒక్కసారిగా మంటలు చెలరేగినట్టుగా తెలుస్తున్నాయి. హాస్పిటల్ మొత్తంగా కూడా దట్టమైనటువంటి పొగ అలుముకుంది. ఈ నేపథ్యంలోనే అలాగే చిన్నారులు, అలాగే రోగులు, అలాగే బంధువులు కూడా బయటికి పరుగులు తీశారు. భారీగా ఎగిసిపడుతున్నాయి మంటలు. మనం చూస్తున్నాం హాస్పిటల్ మొత్తం కూడా పొగ దట్టంగా అలుముకుంది. దీంతో రోగులు అలాగే బంధువులు కూడా బయటికి పరుగులు తీయడం జరిగింది. బయట భయంతో పరుగులు తీశారు రోగులు, బంధువులు కూడా. ప్రస్తుతం అయితే సహాయక చర్యలు అయితే కొనసాగుతున్నాయి. Thank you.